स्टेज
విలేకరులు ఆదిలాబాద్ भाई का जागत होता है कि भाई से बताता है भाई जिंदाबाद भाई जिंदाबाद स्टेज में के राइट साइड भाई आई कुन भाई से तो किलो रकल मंता सुनाई नो मैं जानता हूं कि रकल कारपेट अधूने रखो गीतों वाले आंगने वहां के दुई खुला माता ये खुला माता भाई की क्या सुधा దయచేసి జర కొయితగా జాగ్రత్త మందనే జరపాలని పోలీస్ మిత్రులు ఆ బావి దగ్గర కొంచెం జాగ్రత్తగా ఉండవలసిందిగా కోరుతున్నారు. వాలంటీర్స్ కొయితగా జర ఖాళీ చేశారు కొయితగా బాయిడులు వాకులు వెరతలేరుకున్నారు. మర్యాద సీవల అవసరమంత కాబట్టి ఆదిలాబాద్ జిల్లాకు మా ఊరు జర దయచేసి కుర్చీ ఖాళీ చేసి బయటలో వాకులు వెరతలేరుకును కుర్చీసి అనే జరే కొలంజం చేసే మొత్తం ఈ కార్యక్రమము సురాయమంతా దాదేరావు సురందెప్ప చర్మకి రామారావు సంక్షేమ పరిషత్ రాయచూడం జంగు ఆదివాసీ సేన మీరు జర వేదికగా అందుబాటులో మందనే జరే కొలంజం చేసే మొత్తం ఆనే ఆంధ్ర జ్యోతిరామ్ మాస్తర ఆనే జ్యోతిరామ్ మాస్తరం సహాయంగా మా కుడుకంత బాబురావు మాస్తరాలకి మందనే జర కొలంజం చేశారు. स्वागतम सुस्वागतम वेच्चरमंतम ऊर्गिरे वेदिकत्पुरवाहिनी जरपनजन कीसरमंतम आदिवासी संक्षेम परिषत् नल कोनेम श्रीनिवासुनगिरे वेदिकत्पुर स्वागतम वेच्चरमंतम आने आदिवासी सेनतल आदिवासी सेना राष्ट्र अध्यक्षुलु गोवा दौलतराव मोकाशिनगिरे वेदिकत्पुर स्वागतम वेच्चरमंतम ऊर्गिरे स्वागतम सुस्वागतम आने ఏడబ్ల్యూసీఏ రాష్ట్ర అధ్యక్షులు తెల్ల వెంకటేశ్వర్లు ఓన్గిరే వేదికత్పుర స్వాగతం సుస్వాగతం ఆనే బొద్ది వెంకటరమణ వ్యవస్థాపక అధ్యక్షులు ఓన్గిరే స్వాగతం సుస్వాగతం ఆనే ఆధార్ సొసైటీ తల్ సంతి వీరమలు సార్ ఓన్గిరే స్వాగతం సుస్వాగతం ఒకవేళ వారు సెలవుకే మెట్లకు అమ్మాయి సార్కును వేదికత్పుర స్వాగతం సుస్వాగతం आने
ఆదివాసీ టీచర్స్ అసోసియేషన్ రాష్ట్ర అధ్యక్షులు కల్లూరి జయబాబు మధ్యకి ఓర్గిరే వేదిక పురవాయనింజరే పురంజన్ की श्रीमंत ఆదివాసీ టీచర్స్ ఫెడరేషన్ రాష్ట్ర బాధ్యులు కబ్బాకుల రవి ఒకవేళ బగర్ మధ్యకి ఓర్గిరే వేదిక పుర స్వాగతం వేచర్మంతో ఆనే మహిళా సంఘం నల్ మా మహిళా సంఘం నల్ पुष्परानी बाई बगन मत के वेदिका पुरवायने जर पुरजान की श्रीमंत